반갑습니다 유튜브 시청자 여러분 오늘은 퇴근길에 옛날 통닭을 하나 사왔구요 한번 먹어 볼게요 잘 먹겠습니다 너무 맛있게 잘 먹었습니다 너무 맛있게 먹었습니다 너무 맛있다 맛은 먹지 않는다 너무 맛있게 먹었지만 그렇게 먹었고, 너무 맛있었고, 너무 맛있었어요 삼겹살은 맛있다. 핫도그 소스에 찍어서 짠 고춧가루 바삭한 양배추 고소하고 맛있다 고소한 소금 고소한 고소 뼈는 고소한 조각 옛날 통닭 먹으니까 어릴때가 생각나네요 항상 아버지가 술 드시고 옛날 치킨 사왔잖아요 그거 기다린다고 잠도 안자고 너무 맛있다 너무 맛있다 너무 맛있다 너무 맛있다 짠 너무 맛있다 땡초 땡초입니다 땡초 땅콩 땡초 너무 맛있다 바삭바삭 무순 아직 독이 들어 올랐네요 먹을만합니다 껍질 껍질 고소하고 달콤한 식감 내가 봤을때 얇게 탕수육 고소한 풍성 후추 고소한 식감 고소한 오징어 군대 상체육에게 간식을 판매하고 있고, 먹어야 할 것 같다는 것 같네요. 묶음과 팽이버섯을 팽이버섯을 준비했었어요. 매운 소리를 먹었을 때, 고소한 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 고소함! 음식의 고소한 단맛은, 짠 소주 소주는 역시 삼키면서 맛을 음미해야 맛있는 것 같아요 소주의 쓴맛을 우리 인생처럼 noise 소주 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 소시장 소주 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 회사 퇴근하시고 맛있는 거 먹고 싶은데 참고 저처럼 이런 거 먹는 사람도 분명 많을 거예요 한 푼이라도 맡겨보겠다고 다들 끓일게 사시잖아요 찌기네 찌기네 소스와 고추냉이 너무 맛있다! 이제 밥도 먹었고, 맛있게 먹었는데, 너무 맛있게 먹었지요? 잘 먹었어요! 고추냉이 너무 맛있었다. 고추냉이 너무 맛있다. 고추냉이를 많이 먹었는데, quarterback 너무 맛있다 너무 맛있다 고춧가루 짠 아... 아쉽게 먹으러 왔다 기름장에 따눍한 뼈디오를 잘 먹었더라구니 당연히 국물이 삼겹살이 벌어질거같음 쫀득쫀득 짠 아이씨 여러분, 보이십니까? 빈틈도 없이 꽉 찼어요 짠 아우, 치귀네 오늘도 맛있게 잘 먹었습니다 안녕